종갓집 아침 배태성 반질반질 물때 정겨운 넓고 긴 송판 마루 위를 갓 다듬질한 하얀 코보손, 통통하고 작은 발이 버섯목 위로 속살 내비치며 앙증맞게 사뿐히 내딛는다. 이른 새벽 부엌으로 향하는 종갓집 며느리의 가녀린 허리춤, 청아한 치마저고리 소복 차림, 소리 죽이며 빨려들 듯 대청마루 벗어나는 젠 걸음이 구름 위를 거니는 선녀처럼 고즈넉하지 하다. 정성스럽게 씻고 닦고 단정한 마당 가득 듬직한 장독들 사이로 흰 솜에 걷어올린 치맛자락이 분주히 시간을 꿰며 지난다. 디디는 발자국이 먼저와 찍힌 발자국 위로 소슬바람 타고 흩날려 희미하고 송글 맺힌 코끝 땀방울이 점점이 코보선 고무신짝 위로 겹쳐 뭉개진다. 넓은 마당 한가운데 서리 맺힌 입김이 아직 덧칠하지 않는 풀어 헤친 허공으로 어린 화공이 먹물 잔뜩 붙이라듯 내뿜어 휘갈기며 달린다. 미처 다치지 않는 세월 틈새로